So Mingalaba property sigan chusuwa. So diniga chano aku chano now ma shi de modern in the long chano thulo bima chiba. So chano ne adu like it bima. Aro chano di lan chini bano di nama aro chano kaba ke audo. The two are a panny side, I a few ဒီအရှိ့မျက်နှာစာအိမ်ကတော့ ဒီမှာတော့ကျွန်တော်ဒီအဲဒရင်းပေါ့နော်ဒါရေမြောင်းပေါ့နော်မိုးရေစင်းဒီဘက်မှာကျွန်တော်တကယ်သူက၃ဘေးဟိုဘက်မှာ၃ဘေးအနောက်၃ဘေးဆိုတော့ခြံထားတာဖြစ်တဲ့ကြောင့်ကျွန်တော်ပန်းဆိုင်တာတို့လူသွားဒါတို့ဘာလို့လှုပ်လို့ရတယ်ပေါ့နော်အိမ်တစ်ခုလုံးကတော့ကျွန်တော်မော်ဒန်ဒီဇိုင်းဒီအာ ဒီရှန်ဒလာမီးဆိုင်တွေအကုန်လုံးကဒါစင်ကာပူကနေတွင်းလာတယ်လို့ပြောတာပေါ့နော်ဆိုတော့ဒီနားမှာတော့ကျွန်တော်ဒီဒိုင်နင်းတေဘယ်ဖြစ်မှာပေါ့နော်โอเคဒိုင်နင်းရူမ်တို့တော့လိုက်တင်ကောင်းအောင်ဒီအိမ်တစ်ခုလုံးကရမ်းတည်တာလိုက်တင်အရမ်းကောင်းပြင်ပေါက်တယ်ပေါ့နော်တော်တော်လေးနဲ့ဒီမှာဆိုရင်ဒိုင်နင်းရူမ်ဒါကတော့ကျွန်တော်ဒိုင်နင်းရူမ်မှာဒါဂရင်းဘောပေါ့နော်တော့အိမ်ထဲမှာလည်းပို့
jadi lulusan ngamilu yang. Cina boleh mudi mana? Jono ru aku mini teh mah jono di, ikan nak kah si ya mana? Jono di bawah mah sini dah, yuyu kumpul patun tak kah lalu yang. Tapi kalau ayah kuri si dia sini ayah kuri, thalu yang. Dah mama u ederi tidak ku macam dah mesu ni jah mana? Di kah lo jono mini teh mah si ya u. Inai cuma tu ya master bedroom lo kau mana? Tu ada di akhir ni, kau nua siling ada selebi mana? Selebi sudah terlalu ni deh. Tapi tu inai cuma biasa. Wah, oh my god. Tu macam tu kalau di kau ni siling ada, dia ada siling cuma di huaya mana? Lain mana? Okay, ini macam biasa. Yang ni biasa ni. Di mana siling cuma di yang ni mana? Pakar. Si itu, dia tu siling ni loh, teh mana dia ada feeling ya, total itu wah, saya tertarik loh. Tapi soalnya jono di yang awak heau, cuci heau, tapi tu ya tim bono, entuk ulang tegar ni ya, jono di jom pound up bono, buat modern design pusing ni tegar bono. Pih jono di bema, di store kusi ye, tapi kan kalau jono di ngabe ikut na belau sih ye, store kusi me, dah aku mohon badum tiangi bujang bono. Mibu yang tu kulong awal ni, jono di macam ni, cuci dia, putih itu. Tua mibu yang semua di dalam, lelai lelai lama silian ni, misalnya, tapi otai tapi asyeh. Dah so jono di kitchen counter, no, di mana kitchen counter, dah gas stove, exhaust fan. Bila tua di lighting, no, di lighting yau, di mana jono ada bau tu kuthalai dah, kita jono di apa, kepingan ni mian awal, tapi. Lihat aku ni, ni julu ya, kan? Okay. So jono di apa tu aja. Tapi jono minyak itu mana? Minyak itu di kulong waro, cuci biar kena biri, bukan lenting ni siapa, kan? Okay. Di nama lo jono bahagian apa? Lepas itu di konstruktor,
alat thara biar mana, tegelu dilu bahagian dah, tegelu moveable mana, silu yari ha sunya bukaun le, bahagian dah di enam mah, kabinet ati teh biar di je pelindu baru, baru teh biar mana, so jono apa dah jia, jono di apa dah le liga kuih ada cuci biar ni biar, rasa jono di wall lagi mana, mudu ni le design ni mana, tu mesti chandelier, di chandelier ya, yang pialu yari. ไอ้ส่วนที่เราโม่เนี่ยอย่างเปล่าเลยแต่แม้จะว่าสิมาเราโม่เราไม่เชื่อปีนี้มีอะไรยันที่ส่วนลีกาเลยยันที่ส่วนจวนดีไปที่เอามาเราแม่นี่มั้งแม่นี่เนี่ยส่วนปูบีโร่โมเดลเนสเซนเนี่ยหัวเล็บบุกเพียดไปนะที่อพยพมีส่วนหนึ่งอพมาเราจวนดีเดมเนฟโลกุเรียนเดมเนฟโลเพียดไว้เอามาเราจุยเปล่าไปนะจะดีไปปัตมาส่งแข่งจบเปล่า ที่มาเราจุดนั้นปัตมาส่งอพยพมาปัตมาส่งมาสเปรมโคว่ามาเนาะมาสเปรมตัวเราที่รู้จุดนั้นคนเราเปลี่ยนลายดีวิบ่าวเรื่อยๆเนี่ยที่เป็นมาตุเอไนจูงานจุดเปลี่ยนไปเนี่ยตัวเราเอลูเบะขั้นตะคุลงอ่ะที่จุยบีอาพิวยองกัตฮาบีเราจะปูวิ่งลิงเดนเราที่เป็นมาส่วนตัวเอ่อที่ยิ่งเซ็งกันบ่าวเนาะยิ่งเซ็งกันเนี่ยจุดนั้นเปลี่ยนไปโอเคส่วนจุดนั้นว่าดาปัตมาส่งมาสเปรมเนาะที่เป็นมาเราจุดนั้นที่พยายาม เพียงแค่รูปเดียวมั้งเนาะเพียงแค่ที่เป็นมาอุมาเพียงสินทามะเป็นที่ข้างส่วนที่มาจีเลยที่เป็นมาไล่ดิเป็นที่บ่าวเป็นที่บ่าวแต่คุณส่วนจะยันในซองใหญ่เนี่ยมั้งเนาะยันในซองที่จะน้องดีเป้าคนนี้เปล่าดิเลสโก้ที่มาส่วนเป้าคนนี้ถ้าสุดท้ายเจอรูปเยอะเลยคุณเนี่ยเป็นมาส่วนที่เป็นเบสินทารุยามาบ้านรูปบารุสีรุยามเนาะส่วนจะน้องน่าดูแค่ในตัวจีอ่ะที่เป็นมาค่ะที่มาสเปรมจะน้องดีอพยพมา ที่เป็นมาตั้งแค่จีบีวันเนาะที่เป็นมาเราดูแค่เนาะที่แค่เลยเออเออแค่เจอเราเส้นเบี้ยเส้นเบี้ยเราชิ้นเนาะเนาะเป็นตัวเราที่บัตรบ้านเนาะที่แค่เลยบัตรบ้านอะไรยังไงตัวเราที่แค่เนี่ยมันตุนยาวเนาะที่จีบีอะไรมันตุนยาวแต่สายนี้ยาวมีตรงท่าเบี้ยเนาะที่เป็นมาส่วนจีบีอับชูที่เป็นมาส่วนเต้าบงเซนเนาะกาล เฮ้ยจันนรู้ว่าที่ข้างนี้มาเนี่ยที่ลูซิลินเนี่ยอะไรที่ข้างนี้ที่ข้างมันดูบ่เนาะที่จันนรู้น้องน้องส่งเด็กข้างจีบละน้องส่งเด็กข้างเดี๋ยวเราจันนรู้ที่เป้ปอมาชีเจข้างตรงข้างเนี่ยน้องส่งเด็กข้างมันดูเอ้ยเราเป้ซิลินนี่สุดามันดูดอกแต่ชาวบ้านจะพิจารณาเนาะปีนี้ตากาที่เป้จันนรู้ดูว่าบัตรเราไม่ป่าเราอยู่ในไอจูเอ็มพิจารณาเนี่ยที่เป้มาส่วนจะชาวที่ข้างเนี่ย ว่าจะเราดีบริโภคเซเมนต์เท็กซ์เชอร์ลูมิวที่เป็นมาจากจุบีอับชูอ่ะเราต้องทำเลยที่มาดีจุบีที่ที่หัวเนาะปูทำให้เราชาวเราดูอยู่เนาะที่เป็นมาส่วนจุดนั้นเราไม่น่าจะเป็นสิ่งเนาะส่วนคู่ว่าจุดนั้นดีเอามาเลยจีบีวายบีอ่ะปูมาเลยได้ตรงกันเนาะส่วนจุดนั้นปูสั่งได้กุศลีจะตัดสินไปละส่วนคู่จุดนั้นดีลูเอ็นไลท์จีโร่ที่เราต้นนี้จุดนั้นเอ็นเซาเชนเนอร์รูบารุสวยเลย ไอเดียยากเนาะยูทูบเฟซบุ๊กทิกต็อกมาสับสไครต์เราบีโร่เลยสับบีโร่เอาเนาะจะสิ่งที่เราเชียร์เขาเนี่ยเอลีเลยสับบีโร่พี่อาตาดวามาสิโร่โอเคสับบีโร่แชร์ทับบีโร่เนาะส่วนที่มาเราจะโน้ตดีลีกคุยบ่เนาะจะลีกาที่เราคุยจะทำมาพิมพ์มาเลยส่วนแล้วบอกได้จีบไหมส่วนคู่จะโน้ตดีอพยพมาเนาะแต่อพยพเสร็จแล้วบาร์บีคิวเอวีอะบ่เนาะมาที่เป็นมาส่วนแต่โมเดลเนี่ยดิ ในบุรีเชนรูบารุสเนี่ยจันนรดีมานานเลยลูกยาเลยที่เป็นมาส่วนจันนรดีบาร์บีคิวเสียดีเลยที่คุณเล่าใจที่มาส่วนจันนรบาร์บีคิวดีเล่าเมย์พี่ผมแบบเป็นวอเตอร์แทงก์บ่เนาะพี่จันนรดีบอกมาส่วนจันมีด้าสูดีน่าอยู่ไหมว่าดีลูกเชนส่วนตัวเก่าเนี่ยลูกพี่เลยอ่ะดีลูกเชนส่วนยาดีลูกอะไรมาบูโรเนียเลยนิวอินดาบีเล่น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 เนาะดีลูกเชนมีด้าสูดีมาชิลูกยาเนาะ จันโอ้ดีนี่ทุลกเกเรเองอ่ะไอเดียทริแองเกิลคอนสตรักชันเนี่ยเป็นสับปีนี้ที่คอนสตรักชันก็แต่แกอุตโตเรมีดมีโตยาวอินเจเนียร์โตยาวเนี่ยเป็นฟาวด์ลูบิโรอ่ะดาร์เรนเนอร์คอมพานีที่คุณเล็บพิบาร์เรสโอ้แต่แกลูกกว่าดิลูมิวโมเรนดีไซน์สับเชนเนสเวลเลยดูรูคอมพานีอู้สับเดลูยาวเลยดูรูสับเดลูยาวเลยจันโอ้ดูรูเอ็ดดีเฟซบุ๊กนับเป็นฟาวด์เนี่ยเดชาร์ลิงดิเล่จันโอ้เทิดอาบิบาร์เมฮัลโหลจีซูเต็มบาร์เลย